వెల్కమ్ టు KarthiSreeCooking&Jewelry ఛానల్. ఈ ఛానల్లో వెజిటేరియన్ అండ్ నాన్ వెజిటేరియన్ ఫుడ్ రెసిపీస్ విత్ సింపుల్ ఇంగ్రీడియంట్స్తో ఎలా చేసుకోవాలో నేను మీకు చేసి చూపిస్తాను. అలాగే రకరకాల జామ్స్ గురించి, వాటి క్వాలిటీ అసెస్ చేయడం గురించి, వాటిని ఉపయోగించి జ్యువెలరీ ఎలా డిజైన్ చేసుకోవచ్చో కూడా చెప్తాను. ఈ ఛానల్లో వచ్చే అన్ని వీడియోస్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. మీ అభిప్రాయాన్ని సూచనని కామెంట్స్ రూపంలో ఇచ్చి షేర్ చేయమని రిక్వెస్ట్ చేస్తున్నాను. సో వెరీ ఫస్ట్ వీడియో, ఈరోజు క్యాబేజీ పకోడీ అండ్ ఆనియన్ పకోడీ ఎలా చేసుకోవాలో చూద్దాం. ఇది రైనీ సీజన్ కదా, అలా వాన పడుతున్నప్పుడు వేడివేడిగా ఏమన్నా తినాలనిపిస్తుంది కాబట్టి సింపుల్గా ఎలా చేసుకోవాలో చూద్దాం. క్యాబేజీ పకోడీ చేసుకోవడానికి కావాల్సిన ఇంగ్రీడియంట్స్: 1/4 టేబుల్ స్పూన్ సాల్ట్, 1 ఫుల్ టీ స్పూన్ మిర్చి పౌడర్, 1/4 టీ స్పూన్ టర్మరిక్ పౌడర్, 1/4 టీ స్పూన్ గరం మసాలా. ఈ గరం మసాలా యాలకులు, దాల్చిన చెక్క, లవంగాలు, ధనియాలు, జీలకర్ర అన్నీ పాన్ ఫ్రై చేసి ఆయిల్ లేకుండా డ్రై రోస్ట్ చేసుకుని ఫైన్ పౌడర్ చేసుకోవాలి మిక్సీలో. ఆ తర్వాత క్యాబేజీని ఫైన్గా చాప్ చేసుకుని నెక్స్ట్ శనగపిండి 1 కర్రీ స్పూన్ తీసుకుని త్రీ బిగ్ స్పూన్స్ శనగపిండి యాడ్ చేసుకోవాలి. క్యాబేజీ చాలా చిన్న క్యాబేజీ తీసుకుంటే సరిపోతుంది. నేను బిగ్ క్యాబేజీ లైక్ 1 kg క్యాబేజ్లో 1/4 పావు కేజీ క్యాబేజ్ కట్ చేసుకున్నాను. వెరీ స్టార్టింగ్ వాటర్ లేకుండా ఇలా ఫైన్ కలుపుకోవాలి, మిక్స్ చేసుకోవాలి ప్రాపర్గా. నెక్స్ట్ వెరీ లిటిల్ అమౌంట్ వాటర్ యాడ్ చేసుకుని కన్సిస్టెన్సీ ఇలా ఉండేట్టు చూసుకోవాలి. మనం చెయ్యి పెడితే ఇలాగ మొత్తం ఒక బౌల్లో చేస్తే ఇలా అయ్యేట్టు చూసుకోవాలి. ఇది ఇంకా సో ఇది డ్రై ఫ్రై లాగా బాగా వస్తుంది. ఫైనల్గా ఒక కొంచెం కొరియాండర్, కొంచెం కర్రీ లీవ్స్ యాడ్ చేసుకోవాలి. ఇప్పుడు మనం ఆనియన్ పకోడీ ఎలా చేసుకోవాలో చూద్దాం. ఇంగ్రీడియంట్స్: 1/2 టీ స్పూన్ సాల్ట్, 1/4 టీ స్పూన్ టర్మరిక్ పౌడర్, 1 టీ స్పూన్ చిల్లీ పౌడర్ అండ్ 1/4 టీ స్పూన్ గరం మసాలా, లిటిల్ కర్రీ లీవ్స్, few curry leaves, onion, add onion pieces, finely chopped. And then 4 big curry spoon శనగపిండి, లిటిల్ వాటర్ యాడ్ చేసుకుని చాలా కొంచెం, ఎందుకంటే ఆనియన్లోంచి వాటర్ వస్తుంది, సాల్ట్ వాటరీ అవుతుంది కాబట్టి కన్సిస్టెన్సీ థిక్గా ఉండేట్టు కలుపుకోవాలి.
ఈ రైనీ సీజన్లో స్నాక్స్ చేసుకోవాలన్నా పకోడీ తొందరగా అయిపోతుంది. పిల్లలకి వేడివేడిగా పెట్టచ్చు. బండ మీద పెట్టే కన్నా బయటవి మన ఇంట్లో ఇలా చేసుకుని వేడివేడిగా పెడితే బాగుంటుంది. సో ఇది కూడా అంతే, కన్సిస్టెన్సీ ఇలా ఉండాలి. ఇప్పుడు మనం ఫ్రై చేసుకోవడానికి రెడీ అయ్యాం. ఇలా బాండీలో ఒక పావు కేజీ నూనె వేసుకుని నూనె మంచిగా బాయిల్ అయిన తర్వాత ఇలా చిన్న చిన్నగా వేసుకుంటూ ఫ్రై చేసుకోవాలి. ఆయిల్ లో ఫ్లేమ్లో పెట్టుకోవాలి. బాగా ఫ్రై అయిన వాటిని ఒక్కొక్కటిగా తీసేసుకోవాలి. ఇప్పుడు మనం సేమ్ అదే ఆయిల్లో ఆనియన్ పకోడీ కూడా వేసేసుకుందాం. నూనె ఇటు బాయిల్ అయ్యింది కాబట్టి ఆనియన్ పకోడీ వేసేసుకుందాం. మీడియం ఫ్లేమ్ మీద రోస్ట్ అయితే లోపల పచ్చి పచ్చిగా అనిపించదు. ఒక చిన్న టిప్ ఏంటంటే, ఇలా డీప్ ఫ్రై ఐటమ్స్ చేసుకున్న తర్వాత ఈ ఆయిల్ మళ్ళీ యూజ్ చేయం కదా, దోశలకు వాడుకోవచ్చు. పైన జస్ట్ స్ప్రింకిల్ చేసుకోవడానికి. ఇందులోనే పకోడీ ఏం చేసిన తర్వాత వడియాలు అప్పడాలు కూడా ఏం చేసుకుని డబ్బాలో స్టోర్ చేసుకోవచ్చు. లాస్ట్లో ఆ బాయిల్ అయిన ఆయిల్లోనే వడియాలు కానీ అప్పడాలు ఇలా మీకు ఏమనిపిస్తే అవి పప్పులోకి సాంబార్లోకి వేయించుకునేవన్నీ స్టోర్ ఒక టిన్లో స్టోర్ చేసుకుంటే మూత పెట్టుకుని చాలా రోజులు బాగుంటుంది. ఇంకా ఈ ఆయిల్ని దోశలు తప్ప దేనికి యూజ్ చేయండి. క్యాబేజీ పకోడీ, ఇది ఆనియన్ పకోడీ. మనకి ఆ టెక్స్చర్ డిఫరెంట్గా తెలుస్తుంది కదా. మన ఇంటికి చుట్టాలు వచ్చినా చాలా తక్కువ ఇంగ్రీడియంట్స్తో క్విక్గా స్నాక్ చేసి వాళ్ళకి పెట్టవచ్చు. Thanks for watching. Please don't forget to subscribe and share.